హలో అండి, ఎలా ఉన్నారు అందరూ? వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ పావని కుక్స్ అండ్ బ్లాగ్స్ ఇన్ తెలుగు. ఈరోజు నేను మీకు సింపుల్ హోమ్ రెమెడీ ఒకటి చూపిస్తాను. ఫేస్ ప్యాక్ చాలా బాగా పనిచేస్తుంది. పార్లర్కి వెళ్ళాల్సిన అవసరం లేకుండా ఇంట్లోనే మనం మన ఫేస్ని నీట్గా ఎలా ఉంచుకోవచ్చో, ఎలా చేసుకోవచ్చో చూపిస్తాను. దీనికోసం మనకి ఏమీ అవసరం లేదండి. ఎక్కువగా బంజారాస్ ముల్తానీ మట్టి అండి. ఇది వచ్చి చందనం పౌడర్, గోపురం చందనం పౌడరు. మన ఫేస్కి ఎంత కావాలో అంత ముల్తానీ మట్టి తీసుకుందాము. ఒక హాఫ్ స్పూన్ ముల్తానీ మట్టి తీసుకుందాము. హాఫ్ స్పూన్ ముల్తానీ మట్టి తీసుకున్నానండి. ఇదిగోండి, హాఫ్ స్పూన్ తీసుకున్నాను. కొంచెం ఒక చిటికెడు కొంచెం చందనం పౌడర్ అండి. ఈ రెండింటిని బాగా మిక్స్ చేసుకుందాము. దీన్ని వాటర్తోనే మిక్స్ చేసుకుందాము. రోజ్ వాటర్ అలాంటివి ఏం అవసరం లేదు. కొంచెం కొంచెం వాటర్ వేసి బాగా నీట్గా మిక్స్ చేసుకుందాము. మనం ఫేస్కి ఎలా ఏ కన్సిస్టెన్సీలో అప్లై చేయగలమో అలాగ మిక్స్ చేసుకుందాము. ఇదిగోండి ఫ్రెండ్స్, ఇలా మిక్స్ చేసుకున్నాం కదా. దీన్ని మనం ఫేస్ని వాష్ చేసుకొని అప్లై చేసుకుందాం. ఫేస్ వాష్ చేసుకున్నాం కదండి. ఫేస్ వాష్ చేసుకున్నాక బ్రష్తో నీట్గా అప్లై చేసేద్దాము. ముల్తానీ మట్టి న్యాచురల్ గ్లోనెస్ని తెస్తుందండి. అదేలాగా చందనం ఏదైనా పింపుల్స్ అలాంటివి, మచ్చలు, చిన్న చిన్న ఎలర్జీ లాగా వచ్చే గుల్లలు అలాంటివి ఏమన్నా ఉంటే వాటిని పోగొట్టి చల్లదనాన్ని ఇస్తుంది. మన ఫేస్కి హీట్నెస్ తగ్గించి ఫేస్ బాగా నీట్గా న్యాచురల్ గ్లోని ఇస్తుందండి చందనము. ఇలా అప్లై చేసుకోండి. నెక్కి కూడా అప్లై చేయండి. ఫేస్కి మాత్రమే కాదండి, నెక్కి కూడా ఖచ్చితంగా అప్లై చేయాలి. నేను ఇప్పుడు అప్లై చేయలేదు, ఎందుకంటే నేను స్కూల్ దగ్గరికి వెళ్ళాలండి మా బాబుని తీసుకురావడానికి. నెక్ అంతా అవుతుంది కదా, అందుకని అప్లై చేయలేదు. మీరు ఖచ్చితంగా అప్లై చేయండి. మంచి రిజల్ట్ వస్తుందండి. చాలా బాగా పనిచేస్తుంది. నేను చూపించేవన్నీ మంచి రిజల్టే వస్తాయండి. ఖచ్చితంగా ట్రై చేసి చూడండి. ఇవి నేను చేసే మీకు చెప్తున్నాను కాబట్టి సైడ్ ఎఫెక్ట్స్ అలాంటివి ఏమీ రావు. వస్తే నా ఫేస్లో మీకు క్లియర్గా అర్థమైపోతుంది కదా. ఇలా అప్లై చేసి ఆరిందాక ఉంచాలండి. ఎక్కువ మాట్లాడొద్దండి, టైట్ అవుతుంది. స్కిన్ కూడా టైట్నింగ్ అవుతుంది. మాట్లాడకుండా ఆరిపోయిన తర్వాత వాష్ చేసేయండి. నేను వాష్ చేశాకే చూపిస్తాను మీకు. బాగా ఆరిందాక ఉంచండి. 10 to 15 minutes ఉంచండి ఖచ్చితంగా ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, నేను కూల్ వాటర్తో ఫేస్ వాష్ చేసుకొని వచ్చాను. కూల్ వాటర్తో చేసుకోండి. ఫేసు ఓపెన్ పోర్స్ అలాంటివి ఉంటే కూడా క్లోజ్ అయిపోతాయండి. ఇది ఫేస్ టైట్నింగ్ కూడా చేస్తుంది. ఫేస్ని బాగా టైట్నింగ్ చేస్తుంది. మన ఫేస్ టైట్ అయిపోతుంది కదా, అప్పుడు మనం మాట్లాడకూడదు, మాట్లాడకుండా ఉండాలి. లేదంటే ముడతలు పడినట్లు అవుతుంది అనమాట ఫేసు. ఇంతేనండి. ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చిందంటే లైక్ చేయండి ఫ్రెండ్స్. తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.